พี่น้อง ซุมเจ้าเห็นเขาเจ้าถ่ายรูป โอ้ย จักแม่นจรวดหรือว่าแม่นปืนกลอีหยังบุนี่ เขาเอิ้นว่าอาวุธหนัก พันว่า ที่ยึดได้บริเวณเนิน 677 ไทยยึดจากกัมพูชาได้บริเวณเนิน 677 บัดนี้เห็นอาวุธหนักหลายๆ เขาเจ้าเบิ่งแล้วมันเป็นอาวุธจากประเทศจีน เขาก็เลยสงสัยว่า เอ๊ะ จีนนี่ส่งอาวุธมาซอยประเทศกัมพูชาบ่ พะนะว่านั่นน่ะ แล้วก็บ่แม่นอันหนึ่งอันเดียวนี่ หลายๆ เขาเจ้าประเมินค่าแล้วประมาณ เครื่องละประมาณ 3 ล้าน พะนะว่า ป๊าด กัมพูชามันคือมีหลายแท้ว่า เป็นอาวุธหนัก มีอำนาจการทำลายล้างได้สูง บัดเนี่ย ท่านรัฐมนตรีว่าการกระทรวงต่างประเทศ ท่านสีหศักดิ์ ลาวก็บอกว่า ลาวได้ถามไปยังทูตจีนแล้ว ทูตจีนบอกว่าอันนี้เป็นอาวุธเก่าที่ว่าได้ทำการขายให้กับประเทศกัมพูชา บ่แม่นอาวุธใหม่ บ่แม่นว่าเขาเจ้าส่งมาให้ใหม่ มันเป็นของเก่าว่าซั่น ทูตจีนว่าจั่งซี้ ทูตจีนว่าจั่งซี้ แล้วทูตจีนก็เว้าถึงความเป็นห่วง ก็อยากให้กับไทยกับกัมพูชานี่ล่ะ ยุติสงครามกันซะ ว่าซั่นว่าน่ะ ทูตจีนว่า พี่น้องเอ๋ย บัดนี้เขาเจ้าก็ถามถึงองค์การสหประชาชาติ เขาว่าจั่งใดแน่ พะนะว่านั่น เพราะว่าก็กลัวว่าสหประชาชาติจะเรียกไปประชุมเรื่องสงครามไทยกับกัมพูชานี่แหละ เนื่องจากก่อนหน้านี้นายกรัฐมนตรีของกัมพูชานายฮุนมาเนตเขียนฟ้องไปยังสหประชาชาติพุ้นน่ะพี่น้องเอ๋ย เกี่ยวกับสงครามแล้วก็สิฟ้อง ซอความนั้นความนี้ให้เขาเจ้าฟังว่าไทยเฮ็ดจั่งซั้นจั่งซี้ก็บ่จักเนาะ ท่านนายกฮุนนั่นน่ะ แต่ว่าทางของไทยก็เลยรีบเขียนหนังสือตอบโต้ส่งไปหาสหประชาชาติเหมือนกัน ตอนแรกนั่นกัมพูชาเขียนไปก่อน เขียนไปฟ้องก่อน บัดนี้ทางรัฐมนตรีว่าการกระทรวงต่างประเทศ ท่านสีหศักดิ์ก็เลยว่า ทางไทยก็เลยเขียนหนังสือโต้ไปคือกัน โต้แย้งไปคือกัน พะนะว่า ตอนนี้ก็เอียงหูน้อยฟังอยู่ว่าสหประชาชาติจะเรียกประชุมหรือไม่ การประชุมเพิ่นสิว่าจั่งใด แต่ ณ ตอนนี้ยังไม่มีการเคลื่อนไหวในองค์การสหประชาชาติ พี่น้อง เขาเจ้าบ่ทันเอิ้นประชุมเทื่อ เขาเจ้าบ่ทันเอิ้นประชุมเทื่อ ประชุมก็จักสิว่าจั่งใดล่ะเนาะเฮ้ย เว้าพื้นการหยุดยิงนี้ ทางไทยบอกว่าให้กัมพูชาหยุดก่อน ถ้ากัมพูชาหยุดยิงจริงๆ แล้วไทยถึงจะหยุดยิง พี่น้องเอ๋ย ท่านนายกรัฐมนตรีก็ประกาศชัดเจนเลย บ่ว่าสิเป็นต่อสำนักข่าวใดๆ ก็ตามซ่าง ท่านนายกบอกว่าคันสิหยุดยิง ให้กัมพูชาหยุดยิงก่อน แล้วก็มารื้อกับระเบิดออกไปให้เบิด บ่แม่นว่าเจ้าของมาวางไว้ วางให้ประเทศไทยเหยียบ นิสัยบ่ดี บังแต้มจักบาทก่อน แล้วก็ไปหาฟ้องผู้นั้นผู้นี้ ว่าเจ้าของเป็นผู้ถูกรังแก เจ้าของเป็นผู้ถูกทำร้าย พี่น้องเอ๋ย เฮ้ย ชั่วซ้ำน้ำมาก่อน ทหารผู้นั้นตายเป็นเบี้ยแล้วตอนนี้ บ่แม่นเน่าเต็มป่าแล้วติ บ่แม่นกลิ่นเหม็นกลิ่นอืดพอแฮงแล้วติ ตั้งแต่รบเรียนที่แท้ที่แล้ว อันก็บ่เมี้ยนศพเมี้ยนคราบเนาะ เหม็นจนว่าพอเหี่ยพอแฮง แล้วเขาเจ้าก็ยังสอดส่องอยู่ว่า กัมพูชาได้ไปซื้อทหารรับจ้างมาไหม ไปหาจ้างทหารประเทศนั่นประเทศนี่มารบไหม ตอนนี้ยังไม่มีข่าว พะนะว่านั่นน่ะ แต่บ่มีข่าวแล้วเนาะ มันสิเอาเงินใดไปจ้างกระดอกกระเดีย ทุกข์คือหัวเหียด เสียงส่ำนี่ล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ